สวัสดีค่ะเพื่อนๆ หน้าอิ่มบุญจ้ะ หน้าอิ่มบุญ อิ่มบุญจั่งใดวะติ มื้อนี้ อิ่มบุญก็เลยว่า มื้อนี้ตั้งใจว่าสิเฮ็ดขนมปังนี่ล่ะ ไปให้เพื่อนบ้าน เพื่อนบ้านข้อยนี่มีแต่ คือเกษียณอายุราชการแล้วอะนะ ไอ้เฮือนข้างๆ นี่ เฮือนข้างๆ นี่ เฮือนตรงข้ามนี่ก็ไล่ยาวลงไป ก็เลยคิดว่าตั้งใจว่าสิเฮ็ดแจกเขาเจ้า เผื่อแผ่ แบ่งปัน แบ่งปัน แบ่งปันเขาเจ้า บัดนี้ก็สำเร็จจ้า แบ่งไปแล้ว ก็เฮ็ดแท่งส่ำนี่ล่ะ เฮ็ดแท่งส่ำนี่ หลายอันอยู่ แต่ว่าอันหนึ่งก็เบิ่งแหน่ ส่ำนี่ เบิ่งเจ้าข้อย เจ้าเปรียบเบิ่งดู เจ้าคิดว่าอาทิตย์หนึ่งนี่ ข้อยเฮ็ดอาทิตย์ละอย่างหน่อยสองเทื่อที่เฮ็ดขนมปังเนาะ นี่ล่ะอันแรกคือออกมาจากเตาแล้ว รอให้เย็นหน่อยหนึ่ง พอมันหั่นได้แล้ว เฮาก็หั่นกัน นี่แท่งหนึ่ง อันนี้ก็ซิมไปแล้วเด้นี่ นี่ซิมจ้า นี่ซิม ซิมไปแล้วจ้า ซิมไปแล้ว ไอ้หั่นออกมาแล้วก็ทาเนย แล้วก็กินอุ่นๆ อุ้ย นี่พี่ต้อย พี่ต้อย พี่ต้อย บ่ต้องกลัวเด้อพี่ต้อยเด้อ บ่ต้องคิดย้าน เจ้าเฮ็ดดูๆ เจ้าเฮ็ดดูๆ เดี๋ยวมันสิขึ้นมือเอง ทุกมื้อก็คือเรียนรู้ไปกับตัวเองทุกมื้อนั่นน่ะ ก็คือสังเกตเบิ่งว่าเฮาเฮ็ดมื้อนี้มันออกมาจั่งใด เฮาก็เลยเป็นหน้าอิ่มบุญจ้า หน้าอิ่มบุญ หน้าเอื้อเฟื้อเผื่อแผ่มันเป็นจั่งซี้ล่ะ อิจฉาข้อยแล้วเด้นี่แม่นบ่ ดีใจแฮปปี้ก็แบ่งปันจ้ะ ก็เอาแฮปปี้นิดเนาะ เอาความสุขมาแบ่งปัน เอารอยยิ้มมาแบ่งปันนั่นพี่น้องเฮาเนาะ นี่ ง่ายๆ จั่งซี้จ้ะ ง่ายๆ จั่งซี้เลย นี่ โอ้ย อันนี้ก็บ่แม่นมีดทาเนยดอก อันมีดอันสารพัดประโยชน์ของข้อย ทาจั่งซี้ นี่ ทาไป ทาไป ทาไปเลยค่ะ มักหน่อยก็ใส่หน่อยจ้ะ มักหลายก็ใส่หลาย แล้วเฮ็ดจั่งใดบัดนี้ มันหอมแหม มันแซ่บแหม น้ำมันใกล้ๆ ธัญพืช เป็นสีเทา ออกเป็นสีเข้มแหน่จักหน่อย แซ่บหลายเด้อ นี่แหม เพราะว่าข้อยเว้าตลอดกับตัวเจ้าของเด้ ความสุขเฮาหาได้อีหลีเด้ ความสุขเฮาหาได้จากเฮา น้องหนิงนอร์เวย์ก็ว่าจั่งซั้นล่ะ ตักตวงความสุข ข้อยนี่เนาะ บ่อยากให้เพื่อนๆ ทุกคน เอิ้นอิหยังอะ ติเจ้าของจ้ะ ตักตวงความสุขให้ตัวเองตลอดเวลา ได้จากหยัง เจ้านอนตื่นขึ้นมาก็ขอบคุณที่มีทุกมื้อแล้วจ้ะ อันนี้ก็เป็นความสุขแล้วจ้ะ ง่ายๆ แค่นี้ล่ะ ก็ยิ้มให้เจ้าของอยู่ในกระจกก็ได้ มันเฮ็ดง่ายอีหลีเด้ มันอยู่กับเจ้าสิยิ้มหรือบ่ยิ้มแค่นั้นล่ะ ข้อยก็ว่าจั่งซี้ตลอดล่ะ ข้อยก็บอกตัวเองคือกัน ความสุขเฮาหาได้ นี่แหม มันก็เป็นจั่งซี้ล่ะ กินข้าวเหนียวแหน่ กินข้าวเจ้าแหน่ กินขนมปังแหน่ กินหมี่ กินหยังแหน่ ปะปนกันไป บ่มีหยังดอก อยากแบ่งปัน อยากแบ่งปันความอร่อย นี่ มันเป็นตาเฮ็ดกินอีหลีเด้นี่ เนี่ย กรอบนอกนุ่มใน นี่สิเบิดแล้วนี่ แล้วก็กับอันไส้กรอก แซ่บ หอม เฮามัก เฮาก็ว่ามันหอมเนาะ ผู้อื่นก็บ่ฮู้คือกัน แต่ก็อยากบอกว่าแซ่บสำหรับเฮาเนาะ กินเพื่อสุคนเด้อ แซ่บ พ้อกันคลิปใหม่ มื้อนี้ดีใจก็เลย มื้อนี้มีความสุขนะ ดีใจก็หน้าอิ่มบุญก็เลยเอามาแบ่งปันซื่อดอก พ้อกันคลิปหน้า